একবার এক সাহাবী আইছইন নবীজির খেদমতো, গরিব সাহাবী, একবারে গরিব সাহাবী। আর আইয়া কইলা, "ইয়া রাসূলুল্লাহ, আমার বেতে বান ফুয়ায় না, সারাদিন কাম করিয়া যেতা পাই, ইতা তুমার ডাইল লইলে চাউল নাই, আর চাউল লইলে ডাইল নাই।" আমরার দেশর ভাষায়, তারার দেশর তো মনে হয় খাজুর, রুটি ইত্যাদি। বুলে, "তে অতা লইলে হতা লইতাম পারি না, আর হতা লইলে অতা লইতাম পারি না, আমার মুটে ফুষায় না, কুনু সুরত করি আমার টেনশন যায় না, অভাবও যায় না, আর ই যেতা রুজি করি, সারাদিন তুমার কাম কাজ করিয়া আমার পরিবারও চালাইতাম পারি না, আমারে কুনু আমল কইয়া দেউক্কা।" রহমতর নবী, দয়ার নবী, মায়ার নবী, প্রেমের নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান গরিব সাহাবীর বায় চাইন, আর চাইয়া কইন, "আমার সাহাবীরে, তোরে আমল একটা আমি কইয়া দেই, অগুতা করিলাইস।" ই সাহাবী কইলে, "ইয়া রাসূলুল্লাহ, আপনে খালি আমলটা বয়ান করি দেউক্কা, আমি ই আমলটারে মুটেই ছাড়তাম নায়, আমলর ময়দানো ফিট করিলিমু ইনশাআল্লাহ।" কইলা, "তুইন যখন কাম কাজ শেষ করিয়া বিকালে বাড়িত আস, আইয়াও কইস না বুলে তে দুয়ার খুলো, ডাক দিস না।" ই সময় তো আর কারেন্ট নাই যে কলিং বেলো টিপা মারতায়। আমরার তো গাউলিত আছে না নি বা, দুয়ার বেল লাগাইল থাকলে আইয়া হুরুতার মারে ডাক লাইলা। মাতো না, মাতো না। আল্লায় হুরুতারে ডাক পাঠাইলা। ইয়া আল্লাহ, আল্লাহর রসুলে কইন, "তুমি ঘরো আইয়া দরজার সামনে খাড়াইও, তুমার দুয়ার খুলবার লাগি ডাক ফালাইও না। ঘরর সামনে খাড়া অইয়া আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ।" একবার পড়িবায়। কবার? কবার? একবার। আর এর বাদে কইবায়, "আসসালামু আলাইকুম", অর্থাৎ ঘরআলারে সালাম করবায়, আর কইবায়, "দরজা খুলো।" আল্লাহ চাহে তো তুমার অভাবরে আল্লায় দূর করি দিবা। সুবহানাল্লাহ। ঘরআলারে কিতা করতায়? সালাম করতায়। ঘরআলারে কিতা করতায়? সালাম করতায়। ইয়া আল্লাহ, বাড়িত আইয়া যদি ঘরআলিরে সালাম করাত লাগি যাইন, বাকিআলায় কইবা, "দেখো রে, ইগু তো নষ্ট অইগেছে, বেটিন্তরে সালাম করা ধরছে।" সুবহানাল্লাহ কও না। আর আমরার সিলটি ভাষায় কইবা, "মাউগা মুরিদ অইগেছে।" মাতো না, মাতো না। ও ভাই, না, নবীর সুন্নত অইলো তুমি পুরুষে পয়লা গিয়া সালাম করতায়, তুমি পুরুষে পয়লা গিয়া সালাম করতায়। তবে আমলর দিক দিয়া বেটাইন থাকি বেটিন্তর উৎসাহ উদ্দীপনা বেশ, ঠিক না বেঠিক? আপনে পয়লা দিন গিয়া সালাম করিয়া দেখো, বাদর দিন দরজার খড়া লাড়িবায়, অউ সময় আপনার স্ত্রী মহতরমায় আপনারে আগে সালাম করি দিবা। আপনে আর পারতায় নায়, আপনে আর পারতায় নায়, কিন্তু পথখান তুমি ফালাইয়া দিতায়। পথখান কিতা করতায়? তুমি ফালাইয়া দিতায়। আইজ থাকি আমরার পরিবারো এই আমলটা জারি করতাম, চেষ্টা করমু তো ইনশাআল্লাহ। যতজনে বিয়া করিলাইছইন, বাড়িত গিয়া ডেগ মাস্টররে সালাম করতায় পারবায়নি? পারবায়নি না শরম লাগি যাইবো? মাশাআল্লাহ। আমার মা বইন অকল, তুমিতাইন হুঁশিয়ার থাকো, তুমিতাইন রেডি থাকো, খালি ডাক দিতেউ তুমিতাইন শর্ট করি দিতায়। সুবহানাল্লাহ কও না। তুমি গিয়া কইবায় যেমনে, "আসসালামু আলাইকুম, আপনার উপরে শান্তি বর্ষিত হোক।" এইন ফিরাইয়া কইবা, "ওয়ালাইকুমুস সালাম, আপনার উপরে শান্তি বর্ষিত হোক।" ই ঘরো আর দরবার থাকবো নি? মাতউক্কা, দরবার থাকবো নি? দরবার থাকবো নি? শান্তির বাতাস প্রবাহিত অইযিবো। সুবহানাল্লাহ। ইয়া আল্লাহ, ই সাহাবিয়ে কইন, "আল্লাহর রসুল, ঘরআলারে যে সালাম করতাম, আখতা দি ঘরআলা যাইনগি নাইওর। বাড়ি নু খালি।" সুবহানাল্লাহ কও না। ইতা আখতা যাইতা পারইন না নি, যাইতা পারইন না নি? দুয়ার তালা মারিয়া গেছইন গি হুরুতা মুরুতা লইয়া বাপর বাড়ি। ইতা অইতো পারে না নি? বুলে তে ঘরআলা যে কেউ থাকইন না, তে তুমার কান্দো তো দুইজন আছইন, ফিরিস্তা অকল আছইন। সুবহানাল্লাহ কও না। এর কারণে আমলটা অলা জারি। ইখান আমল যেমনে কইয়া দিছইন, এর বাদ থাকি নবীজি চাইন, ই সাহাবি আর দেখইন না, দেখইন না। আখতা একদিন যাইতরা সফরো, দেখইন অউ সাহাবিরে সামনে ডাক দিছইন। আইয়াউ কইন, "লাব্বাইকা ইয়া সাইয়্যিদি, ও আল্লাহর রাসূল, আমারে ডাকলা, হুকুম করউক্কা কিতার লাগি?" বুলে তে, "না রে বা, তুমারে ডাকলাম, আমল একটা লইয়া আইছলায়, আর বাদ থাকি তুমার লড়াচড়া বুঝ পাই না, কুনতা ফলাফল পাইছো নি?" সুবহান। কইন, "আল্লাহর রাসূল, ফলাফল কইতরা নি? ই যে ছাগল আছিল দুই তিনটা, এবলা ছাগলর ঘরো জাগা অর না। উট আছিল যে একটা আর দুইটা, এখন উটর ঘরো জাগা অর না। খাজুর আমার উগার ভরিয়া, আরো খেশ কুটুমর অনো দিয়া, এর বাদে অইটা আটের না, ই আমলো অলা বরকত।" সুবহানাল্লাহ। আমলটা কিতা? দরজার সামনে আইয়া একবার আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। কবার? মাতো না, কবার? আর এর বাদে আসসালামু আলাইকুম, এর বাদে দুয়ার খুলতায়। অউ আমলটা জারি করি দেও, ইনশাআল্লাহ অভাব অনটন আল্লায় দূর করিয়া দিলাইবো, পরিশানি আল্লায় দূর করিয়া দিলাইবো। ও ভাই, সূরা ইখলাস, কুল হুয়াল্লাহ, ইগু বড় পাওয়ারফুল একটা আমল, পাওয়ারফুল একটা সূরা। এর কারণে এই সূরাটারে আমরা আমলর ময়দানো ফিট করতাম চেষ্টা করমু তো ইনশাআল্লাহ। ইনশাআল্লাহ। হায় হায়।